아, 오늘 지나면 내일이 마지막 밤이네요. 벌써 일주일이 지났어. 네. 와, 시간이 빠른 것 같기도 하고 천천히 가는 것 같기도 하고 모르겠네. 네, 그라나다의 밤은 참 이쁜 것 같아요. 이렇게 항상 좀 밤 11시인데 이러고 있어. 그리고 11시까지는 아니어도 한 7시, 8시, 9시 정도 되면 이 길에 한국 사람들이 엄청 많이 지나다녀요. 그룹으로 단체 여행 가이드 이제 껴가지고 여행하시는 것 같아요. 혼자 온 게 아니고 뭐 둘이 왔거나 그러면 그 야경 보러 막 10시쯤에 올라가도 관계없을 것 같아요. 아마 여기는 그라나다 옛 시청인가 봐요. 네, 되게 이뻐요. 분수도 있고 이렇게 문을 지나면 저렇게 엄청나게 높은 나무도 있고 그리고 여기서 저 위를 올려다보면 그라나다 궁전이 보여요. 왜냐면 저기 가까워 보이는데 걸어서 17분 걸린다고 나오네요. 조금밖에 안 올라왔지만 저기 건너편에 마을이 보여요. 우와, 문 거대하다. 아, 여기 어딘지 조차 모르겠어요. 궁전 가려고 걸어왔는데 시내가 다 보여. 아마 저희가 대성당인가? 와, 지금 가이드분 옆에 있어가지고 들었는데 저 앞쪽에 13개의 건물, 저쪽에 16개의 건물 이렇게 있대요. 와, 낮인데 이렇게 사람들이 많이 몰려. 대박. 여기 보면은 관광객들이 젊은 사람보다 그 어르신들이 더 많은 것 같아요. 뭐 미국이든 뭐 유럽계에서 오셨든 간에 아무래도 시간이 더 많으셔서 그런 거 아닐까요? 되게 어르신들 키스하면서 저렇게 행복해 보이네. 와, 사람들이 막 감탄, 우와 막 이러고. 아니, 왜 이렇게 유럽 어르신들은 금술이 좋은 거야? 이야, 보기 좋네. 근데 그게 꾸민 것 같지 않고 정말 금술 좋은 것 같아. 왜냐하면 손을 잡고 다니니까. 아니, 우리 한국분들이 손 잡고 다니는 거? 글쎄, 저는 많이 보지 못해가지고. 스페인은 워낙 뜨거운 나라이기 때문에 기후가 그러니까 좀 노출을 많이 해도 별로 이렇게 쑥스럽거나 이상하게 느껴지지 않는 나라인 것 같아요. 제가 지금 좀 이렇게 짧은 약간 스커트 입고 있는데 스커트 보고 뭐라고 이렇게 하셔가지고 여자분께서 뭐지 접혔나? 막 이랬더니 너무 이쁘다고 너무 이쁘다고 그래가지고 아마 그룹 여행객들이 지나가고 있는데 예쁜 길만 아마 골라가겠죠. 골목에 이렇게 꽃이 무성한 꽃심들이 막 사진 찍고 막 그러세요. 사람들이 기다려줘야지. But sometimes you have to pay for that. Yeah. Oh, really? It was in the year. I don't know if it's there, but it was like the government was always changing which one is there. You know, like yeah, depends on their policy. Social. Or the more conservative, so social
once always wanted to have free, that it's free. So the, I don't know if you know about the parties that we have in Germany, the SPD. Always wanted to have it free. Oh. But the CDU. So you studied in English there for Germany? Dutch. German? Dutch. Yeah, that's why I can speak Dutch, yeah. Oh, you speak Dutch? Wow. Yes. Before getting into the university, you were able to speak Dutch? I had to do an intensive 4 weeks course, language course. Before entering. Yeah, and to do exams. Like, wow. You know, and talking and writing. And, intensive. Intensive. Just for 4 weeks? Yeah, yeah. But you could manage to... Yeah, wow. I could manage to pass the exams. Yeah. But the first year was, so it took me 1 year after I really was able to understand everything. So that's why my first year was really, really difficult. And I didn't pass exams because I didn't understand everything. Wow. But after 1 year, I... Oh. You know, it takes your time because sure, and also like I had to study really. I mean, I had to know everything about the brain, for example, or the body, like wow, really, like also not just conversation. No, yeah, very difficult word. Yes. So your mother tongue is German, and yes. The second language might be Dutch. But then after my study, I was 1 year in Australia. You for 1 year. You was in Australia? Yeah, after my study. To study? No, I did a break after my study. And I worked there and traveled. I did work and travel. Wow. So the second language... And then there was the second language, English, and my Dutch was a little bit gone. Wow. that's so funny. Last year I did the Spanish course, I told you. You took a Spanish course? Yeah, I told you about the hiking that I did, you know? The yeah, but Santiago. I didn't remember how long did you studied? The Spanish, 7 weeks. But it's easier for you than English? English? Yeah. Now, yeah, after my 1 year in Australia, English. English. And then you're... And then Dutch. And then my Dutch came back when I was in the Spanish course. Well, how come? Because there were so many Dutch people and they were talking. And I was living with Dutch people there. So interesting. 그라나다에 있을 때도 다양한 여행객들을 만났는데 그 중에서도 이제 같은 방을 썼던 그 아나이타는 대화를 좀 많이 했어요. 그 친구가 먼저 이제 말을 걸어오기도 했고 그런데 연락처는 주고받지 않았거든요. 이제 같이 뭐 뭘 먹기도 하고 산책도 하고 그랬는데 연락처는 물어보지 않았어. 근데 좀 이렇게 저녁에 같이 앉아서 얘기하고 그런 뭐 독일인 프랑크하고도 얘기를 많이 했고 그리고 미국인 토바야랑도 얘기를 많이 했는데 이 토바야랑은 연락처를 주고받았다. 그 왓츠앱으로 주고받았는데 나머지 친구들은 연락처 주고받지 않았어요. 왠지 뭐 여행하면서 이렇게 스치고 지나가는데 그렇게 하는 건 좀 쿨하지 않는 거라는 그런 분위기랄까요? 사람마다 다르겠지만 그리고 숙소마다 그 분위기라는 것도 있는데 지금 여기 저 마드리드에 있는 이 숙소는 유난히 이제 좀 말을 걸지 않는 그런 분위기랄까요? 어저께 한국팀이 두 명 왔었거든요. 여자분 둘이 왔었는데 한 20대 초반? 중반 정도 보이는데 저를 쳐다보지도 않고 말도 안 걸어. 하룻밤 자고 가잖아요. 그러면 보통은 이제 바이, 뭐 아디오스 이렇게 인사하거든요. 외국인들은. 근데 한국인들은 그런 것도 안 해. 그러니까는 아예 사람이 없는 것처럼 행동해요. 누군가 있으면 말을 안 해. 둘이 있어. 친구랑 둘이 왔는데 누가 있으면 말을 안 해.
그리고 누가 화장실 가거나 그러면 자기네끼리 속속은 말하고 그 다음에 또 말 안 하고 그리고 숙소 떠날 때 인사조차도 안 하고 꼭 인사를 해야 되는 건 아니지만 좀 유난히 한국 분들은 뭐랄까요 여행객들하고 섞이는 거를 안 좋아하는 것 같아요. 아니면 쑥스러워서 그러나? 영어를 못해서 그러나? 그래서 저도 그런 지금까지 경험이 있기 때문에 한국 분들 만나면은 말을 안 붙여요. 모르죠. 또 가끔 또 제가 붙일지 모르겠지만 딱 분위기 보면 아, 좀 말 붙이는 거 싫어할 것 같으면은 말을 안 붙이죠. 네, 아나이타 같은 경우는 둘이 야경도 보고 다니고 했거든요. 근데 좀 아쉽긴 했었어요. 대화도 많이 했고 그래서. 그런데 제가 아침에 일찍 숙소를 나왔는데 뭔가 이렇게 메모를 하고 나올까 말까지 고민 하다가 그냥 나왔어요. 다른 여행객들 잘 때 제가 그냥 아침에 캐리어 끌고 나왔거든요. 좀 아쉽긴 한데 그래도 제가 영상으로 이렇게 남길 수 있어서 정말 다행인 것 같아요. 그 정말. 그래서 프랑크도 그렇고 미국인 토바야도 그렇고 아나이타도 그렇고 이렇게 영상으로 남겨서 아 그나마 다행이다. 그런 생각이 드네요. 그라나다 버스 터미널에는 카페테리아도 크게 있나요? 세비아는 어떤데요? 아, 커피랑 있을 거 다 있고, 빵도 있고. 커피를 시켰어요. 괜찮네. 그동안 준 건 다들 우유가 너무 많았는데, 딱 적당해. 제가 좋아하는 타입. 약간 에스프레소에 우유 조금 넣는 느낌. 이름을 가르쳐 주는데 항상 까먹어. 꼬르따, 꼬르따라고 했는데 까먹었어. 어떡하지? 빵 하나 뭐 먹을까? 맛있다. 마드리드 007 벤츄라 호스텔에 도착. 버스 두 번 갈아타고 왔어요. 아, 왔습니다. 그라나다에서 버스는 거의 4시간 걸렸고 여기는 위치는 좋은 것 같아요. 프라다 미술관에서 걸어서 한 5분 정도고 카페 많고 막 이런 아무튼 제가 좋아하는 동네네요. 침대가 총 8개. 저는 아래층 침대. 이 큰 수건은 한 번 준대요. 한번 체크인 할 때마다. 근데 저는 일주일 머물 거니까 이 수건 일주일 써야 돼. 그냥 오랫동안 와인을 이렇게 쓴 게 아니었는데 그라나다에서 우연히 먹어본 화이트 와인이 뭔가 이렇게 살짝 달면서 향이 너무 좋더라고요. 이거 좀 쓰자. 이 와인에다 이거 올리브를 줬네요. 이게 무료 안주인 타파스가 매일 바뀌는 것 같아요. 매일? 자주 바뀌는 것 같아요. I managed to pass the exam.